안녕하세요. 닥통 네이버 지식인 상담의사 이용곤입니다. 코골이가 수면 자세랑 관련이 있는지 궁금해서 질문을 해주셨는데요. 결론적으로는 어느 정도 관련이 있습니다. 대부분의 코골이, 수면 무호흡은 똑바로 누워서 잘 때 심하게 나타나는 편입니다. 결국에는 혀가 뒤로 처지면서 혀가 처지는 것들로 인해서 기도가 좁아지거나 아예 막히면서 코골이랑 무호흡들이 나타나는 거기 때문에 똑바로 누워서 잘 때 혀가 제일 많이 처지게 돼서 이런 자세에 따라서 코골이, 수면 무호흡의 변화가 생기게 됩니다. 그러니 옆으로 자게 되거나 엎드려 자게 되면 사실 상대적으로 혀가 뒤로 처지면서 생기는 것들이 덜하기 때문에 코골이랑 무호흡들이 어느 정도 좋아진 상태로 주무실 수 있죠. 하지만 계속해서 이 자세를 유지를 하면서 수면에 취하는 것들은 불가능해서 옆으로 누워서 주무셨다 하더라도 다시 똑바로 누워서 자게 되고, 그러면서 무호흡과 코골이가 심해지면서 뒤척거리고 다시 옆으로 누워서 자게 되는 것들이 반복되게 되고요. 그러면 결국에는 수면질이 떨어지면서 잠을 자더라도 제대로 못 잔 것 같은 느낌이 많이 받으셨을 겁니다. 따라서 결국에는 제대로 된 조절을 위해서는 양압기 치료 등이 필요하신 상태이기 때문에 본인이 코골이, 수면 무호흡이 심하다면 가까운 수면 전문 병원에 가셔서 수면 다운 검사를 받아보시고 실제로 자세에 따라서 이런 코골이나 무호흡들이 변하는지도 확인해 받아보시기 추천드리겠습니다. 감사합니다.